মর্ম কথা বউরে যে কয় আস্তা বেয়াকল। থাম বেটা। কেন রে? আমার বইনগুর আলাপ দিমু। অইবো, আর তুমি গেলেও আমি নিমুগি। বউরে মর্ম কথা কইও না, কইও না। রে বেটা। ঘর থাকি বারইবার কাম কিতা তুমি গো? দেখি, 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 ফড়বায়, ফড়বায়। ধরিস রে বা। ধরছি, ধরছি। অনো বউ, তুমি বারইতায় যে আমারে কইতায়, চাও চাই শরীরে কিতা তোর কাঁপা দের। বউ, আস্তে আস্তে বউ। দেখি, আতো বই দিরা, দেখি, হরিয়া বউ। মারাই দিছো। আমি একবার যাইতাম পারলাম। কেন যাইতে রে বেটা? ও, বাজার দি যাইতাম থুড়া। ও, বিছরাত দিবার লাগি কবিত দিতাম, সার থুড়া আনাত যাইতাম পারলাম। আমার মনে কয় বেশি দিন আর বাঁচবার আর সম্ভাবনা নাই। কিতা মাতো ইতা? কিওর সম্ভাবনা নাই? কি আবুল তাবুল মাত মাতো? আমার শরীরে ডাক দে বাবা, আর যাইমুগি, বেশি দিন বাঁচতাম নায়। ইতা মাততো না রে বা, বউ, শান্তি মতো। বউ রে বা, তোর লগে আমার দুই তিন খান মাত আছলো। কিতা কইতায়? শরীর কত বালা আছে নি রে বাবা? শরীর তো আমার তো বালা আছে, তোমার আশীর্বাদে। তোমার শরীরে কুনু অসুবিধা করের নি? ডাক্তারর গেছে লইয়া যাইতাম নি? আর নিয়া পয়সা কড়ি আর ছাড়াইস না রে বা, আর বাঁচতাম না, আমার শরীরর লাইন বেশি বালা নাই। কিতা মাত কইতায় কইলা, কইলা ঘরে হেরান অইযিবায় কি? আমি তো যাইমুগি সংসার থাকি, তুই সুখে শান্তিতে খাইস। দুই তিনটা মাত আছলো তোরে কইতাম পারলাম। তোর দারোয়াই রে বাবা। আচ্ছা, ফড়বায়। দেখি, আমি দাঁড়াই, তুমি বউ। আমি দাঁড়ো। ও কিতা কইতায় কও। কইয়ার নানি। হ্যাঁ। কুনুদিন পারলে বউরে মর্ম কথা কইও না, কইও না। আচ্ছা, অইবো। আর পুলিশর লগে বন্ধু আলাপ করিও না। আচ্ছা, আচ্ছা, আচ্ছা। আর পথর ধারো বাবা রে, বড়ই গাছ কুনুদিন গোছালা জিনিস রুয়াইও না। আচ্ছা, অইবো, রইতাম না। তে বইতায় নি অনো না ঘরো যাইতায় কি? না, আমি ঘরো যাই আর কি। স্যার, আমি না, তোরা হরি দিবায়, হরি দিবায়। না, না রে বেটা। ওই, ওই দেখো, করবা যে কিরা কাপড় দে। গাড়ি আর রে বাবা। করো, খুলিয়া হরি দিব করবা, দেখি। ই যাও, ঘরো যাও, কি কুনু রকম, কিতা লাগি ঘর তনে বারো রায় তুমি? দেখি, মাই দিব, মাই। করবা যে হারি দিয়ে রে, করে যাও, কুনু রকম ঘরো যাও কি। বাবা মরবার তো ইটা দিয়া 2 বছরর লেখায়। কথা চিন্তা তাইন কইয়া গেছলা এখন। একবার টেস্টিং করি দেখিলতাম নি কিতা নি, ইতা করলে কিতা অয়। আর আরেকটা কথা কিতা কইছলা বা, ওহো, পুলিশর লগে বন্ধু আলা করিস না বাবা রে। অয়, অয়, ঠিক আছে, ঠিক আছে। দেখিলিতাম। তাইন যেতা কইছইন করতাম না, ওতা এখান দুখান করিয়া দেখি না কিতা অয়। যে খারাপ অয় তে তো আর বাদ দিলাম, আর যদি বালা অয় দেখি কিতা দেখা লাগবো। দেখিলতাম অইলেও বড়ই গাছে গুরু অইয়া বতর দাম। বড়ই চেরা বহুত শুকাইয়া গিয়া আনলাম গিয়া। পাওয়া যায় না বড়ই গাছর চেরা। দেখি রুয়াইয়া। বাপর কথার উপরে রুয়াইয়ার তো কিতা অর দেবা। বুড়ালা তুমি জানরায়। তুমি জানরায় রে বা। দেখি কিতা অয়, কত রুয়াইয়া তুইলাম। ও তো আমার বাড়ির হুয়ত গাইছে। দেখি কিতা অয়। হ্যাঁ, তুইলাম রুয়াইয়া। বড়ইর গাছ তো রুয়াইলিলাম, বাপর কথার উপরে দিয়া। এখন রইল পুলিশর লগে বন্ধু আলা। পুলিশর লগে বন্ধু আলা করতে অইলে একটা পুলিশর লগে আমার কিছু চিন পরিচয় আছে। দেখি ফোন করিয়া মানুষ ওগুরে পাইনি। তো হ্যালো। ও, কিতা কথা স্যার? ভালা আছইন? না, এমনেউ ফোন করলাম বা। ওই আর, আমরা তো একলগে আগে লেখাপড়া করলাম, তুমি পুলিশ অই গেলায়, আর আমারে ইতা আর আমার বাপে দিলা না, কইলা এক পুয়া ইতা গুলির আগে কুনদিন কুনু বেজি বেজি বেটা কাম নাই ইতা। কথা লাগিয়াও। আর একলগে লেখাপড়া করলাম, আসলে একটা জিনিস আমি কইমু, কইমু কইয়া এখন দিন গত অইয়া গিয়া আর কি, অনেক দিন অইয়া আছে। ও কথা, ও মানে আমার খুব ইচ্ছা অইলো আমার মানে স্কুল লাইফ কিন্তু তুমার লগে বন্ধু আলা করতাম, বুঝছো নি? এখন কইতে একটু সংকোচ অর, কেনে তুমি পুলিশ অফিসার আর আমি তো আরস্তি গিরস্তি করিয়ার বাড়ি। নাই, ঠিক আছে, বন্ধু আলা তো আলাদা জিনিস। আচ্ছা, না, তে এক কাজ করো না, আও না আমার বাড়ি একদিন, পুরান হিসাবে বলা। কোন দিন আরায়? ও, আজকে বিকালে নাই? আচ্ছা, ঠিক আছে, আমি বাড়িত আছি, আও তুমি। আইলে এমনে বইয়া মাত কথা মাতিমু। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তে এখন রাখি তো। রাখি দেও, রাখি দেও, না থাকো। আইছো নি তুমি? আমি অপেক্ষা করিয়ার। ওই, বহুত কষ্ট করে। এ হে, আমার চশমা জোড়া আনছি না, অনো রাস্তাত একটা ফুকে চউখর মাঝে বহুত কষ্ট দিছে। আচ্ছা, আচ্ছা। আছো তো ভালা? ও, খুব ভালা, খুব ভালা। আচ্ছা, বও। তুমি বাইরে ঘরো নি? আমি সব সময় থানাত চেয়ারো বইতে বইতে আমার একটা অভ্যাস হয়ে গেছে। বও, বও, চেয়ারো বও। ইয়ো, আমার বন্ধু আইছইন, ওই বারো আর দুধ দেও চাই দুই গ্লাস। কাপ দি লই আই। তানে দেও আগে। ও করবো, আমার বইনারে নি? ও। একদিন রাস্তাত মনে হয় তান লগে আমার দেখা হইল। ও যাইন তো, ব্যাংকো যাইন, পয়সা উইসা উঠানি, তা অনুরোধর পয়সা উইসা ঢুকে। তা উঠানি যাইন, দেখা হইলে হইতেও পারে। ও আমার বন্ধু, ডরাইও না, পুলিশ অফিসার আমার বন্ধু। এই দুধ আনরা কেনে? ও খাও, খাও, কিতা খাইতে আইলায় বন্ধুর বাড়িত, পয়লা আইলায়। নো, পান টান দেও। ভালোখান দিয়া দাও। কিতা খবর, কিলান চলরায়? আও তো চলিয়ার মোটামুটি। বাবায়ও তো টুকটাক জাগা জমিন থইয়া গেছইন। অত তা খেত গিরস্তি করিয়ার। আর গরু বাছুর আছইন, ওটা এমনে এমনে করিয়া কোনো রকম চলি যাই গিয়া। না, ঠিক আছে, ওলা চললে হইছে। এক লগে রিক্রুটো যাইতাম যদি তুমি কাম ও, আমারে তো দিলা না এক ফুয়া কইয়া বাপে পুলিশর চাকরি। এক লগে পড়িলাম না নি আমরা? ওটা তো ঠিক আছে। আমার হর সময় থাকিও খেয়াল একদিন তোমারে কইতাম, কিন্তু শরম করি এই সময় কইতাম পারছি না। কিয় শরম রে বা? এখন কইছি আর শরম করলে হইতো না। আর একবার তোরা তোরা ডরাইছি বলে তাইন এখন পুলিশ অফিসার, আর আমি পুলিশ অফিসার হইলে কিতা হইলো? আমার থানা পুলিশ। কর্তা বেটা। ইনো আইছি তো আমি সাধারণ মানুষ হইয়া। আচ্ছা, নেও বালা রও, আমি খুব আনন্দিত তোমার এই কথায়। আচ্ছা, বেশ বালা। আচ্ছা, আপদে বিপদে চাইও। সব সময় আমি আছি একলা মানুষ, বাপর এক ফুয়া। সব সময় আমারে ডাক দিও। আচ্ছা, আচ্ছা, ঠিক আছে। কুম্বাই পান আন্ডায় নি? আনো, তা নবার আবার ডিউটি আছে যাইতা গিয়া। বন্ধু, শুনো না, আমার একটা ফোন আইছে, হ্যাঁ। খুব ইমার্জেন্সি, আমার যাওয়াও লাগবো। ও হো, আগর মাত কথা আছিল না? হ্যাঁ, না, মাত কথা নাই, ও তো, ও কেসর উপরে তো চলা। ও, আচ্ছা, আচ্ছা। একটা লাগে যদি পান, পান। না, পান খাইতাম না। বইনারে কই আমি গেছে কি? আচ্ছা, আচ্ছা, অইবো। পান খাইলে না রে বা? না, পান খাইতাম না। যাইও, ঘুরানি যাইও। আমি আইমু, আইমু। বন্ধু, কই ঘরো নি? ও বন্ধু। তো ঘরো না। কই গেছইন? সকালে ঘর তনে বারাই গেলা, এখন খুব ইমার্জেন্সি কইতাম, কিতা কাজ করতে পারি না। অখনো আইছইন না। তো বও। ওই, বন্ধু নাই অইলে তো বইনারি আছইন তো, বও। ও, বও। কিতা খবর? না, আর কিতা বালা। বালা বালি আইলা তো। ও, কয় বছর অইছে বিয়া? বন্ধু তো কইলাও না। ওই আর 1-2 বছরর মতো। আর বাচ্চা কাচ্চা নাই বুধ হয়? না, এখনো পাইছি না। তা লাগাইলায় রে বউ, বাচ্চা কাচ্চা পাইতায়। বও, পানো নানি। ওই, পানুন খাই একটু। আর বেশি বইতাম নায়। দেখো, শালা, বড়িতে বিয়া করিয়া আর হন্তা হন্তা পাইরা না। তা দেখি আমার আরো জ্বালা জ্বালা করে। বন্ধু নাই কইরা যখন বইনারিয়ে। বন্ধু নাই ভাই, আমার বুধাই আইজ আরো শৈল্য বড় আরাম আরাম লাগে। ধরো, পানি খাও। আর কিতা খাইবা? চাওয়া বানাইতাম নি? না, চাওয়া খাইতাম না। একটু খাইলাও। বস, বাড়ি হইব। বাড়িত বইনার একটা কথা ভালা আছে নি? আমি তো বিয়া শাদী করছি না। করছো না নি? না, না। ও, বয়স তো দেখি বাক্কা হয়ে গেছে, করতায় না, বয়স অত বেশি নাই, তা তো কামে কাজে একটু টেনশন। পরিশ্রম বেশি। হ্যাঁ। ও, পরিশ্রম বেশি করলে তো ঠিক আছে, বয়স একটু বেশি দেখা যায়। তোমার বইন না আছইন নি? বইন একটা তো আসলো। সুন্দর নি? না, আমার না হয়, খালা। তুমি কিওর খালা রে বউ? কত পরিষ্কার মানুষ, তাইন কইন খালা। মানষে তো যার যারে তারে কেউ নিজর করতে পারে না। বিয়া করলে কইও আরে, আমার বইনগুর আলাপ দিমু। অইবো, আর তুমি গেলেও আমি নিমুগি, তা না, আমি যাইতে পারতাম না রে ভাই, তা মাথার দোষ আছে না। বন্ধুরে বুঝাইলাম মানে আমি। আমার তো পরিবার সংসার আছে না নি, আমার সংসার ছাড়িয়া তোমার লগে আমি যাইয়া লাভ আছে? বাচ্চা কাচ্চা পাইছো না কি, ওগু সংসার? বাচ্চা কাচ্চা পাইছি না, ভবিষ্যতে এমন তো পাইমু না নি। তুমি কইরা যেন তোমার রং কালা, তোমার মনটা বড় পরিষ্কার, বড় সাফ। আমি আর আমার এক জাগাতেই ফোন আইবো, আমি যাইতাম গি। একটু সময় লগে আইলাম। আর বন্ধু যে সময় থাকবা বাড়ি ফোন করিও, আইমু। আচ্ছা, ঠিক আছে, আও গিয়া। ওলা মাঝে আইও, খবর লইও। আচ্ছা, ঠিক আছে, বন্ধু যেদিন নাই এদিন আইমু। এমনে কইয়া। আয়ার বইনারি, টাটা। টাটা। ঠিক আছে। আরে রে। কই গেলা? বিয়ান রাইত যে বারাইয়া গেলা, আর অখন ঘরো আইতরা। সারাদিন কই আছলা, হানি নাই, বনি নাই, হানেরা লাগান হারি ঘুরিতরা। আমি এখনো গেলাম, তোরে কিতা কইবো দেওয়া লাগবো নি? তে কইয়া তো যাইতে পারো না নি বলে, ও বা যাইয়ার গিয়া আমি। তুই আমারে খাবারে না, আমি তোরে খাবাইয়ার। খাবাইতরা তো, তুমিও তো খাবাইতরা। দে, আমার লগে ভাড়া তর্ক করিস না। আমি যেটা কই ওটা হুনিস। আমি মাত কথা মাতিস না আমার লাগি। বহুত টেনশনো আছি আমি। বুঝছস নি? ও এই যে, আমার পয়সা দেন না কতদিন থাকি, আমারে গুড়ার। আইজ সেত মারি মাথা কাটিয়াও কল্লা লই আইছি। কল্লা কিন্তু কিতা কথা তারা এই খাটিয়া। কোন মতে তা করি যাই, তুই কিতা করতে? তুই বেটি মাতিস না কিছু আমার লাগি, আইজ উল্টা পাল্টা আমার মাথা আইজ বহুত গরম। সারাদিন মারিয়া আইছ আর না, ইয়া জেং দেখাইতরা না নি? ও মাতরে নি, মাতখান সাফাইলা বুঝছস নি? ও কুনবায় নিয়া ঠামাইতাম বেটি। ও কুনুবায় নিয়া ঘরো রাখো। না, ঘরো থইলে অইতো না, এখন নিয়া কুনুবায় গাড়িয়া গুড়িয়া থোয়া লাগবো। এখন নিয়া গাড়ি দিতাম না, বেড়া আছে। হ্যালো, সান্নি, তোমার বন্ধু তাই বহুত বড় একটা কাজ করছইন, কার কল্লা কাটিয়া লইয়া আইছইন ঘরো। তুমি তাড়াতাড়ি একটু আও চাই। বিপদি বানাইলিছইন মানুষ সব। হ্যাঁ, আও। নি, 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 আমার খার আর আমার খাইয়া আমার বন্ধুরে লাগান না নি। আমার বন্ধু কোনো আমারে আর ধরা তাইবা নি। হে, ঠিক, হে, ঠিক, হে, ঠিক, নি, নি। নি, আমি বাকর মু দম লাগ, তুরা দম লাগ। কেন রে? কিতা খবর? ও, তুমি রে বা, বন্ধু ইয়া যে বাটে কুদাম দিছো, আমার বাপর মাত দেখা যায় এখন তো হাছাও। তা? আসল আর নকল, তারা আসলেও পাগল। মর্ম কথা বহুরে যে কয় আস্তা বেআকল। থাম বেটা। আমার বাপে যে কইয়া গেল্লা, মাত কারে নে কারে, অঙ্গে অঙ্গে আমি হাছা পাই। তোর ইতা গানে আমার মন ভরতো নায়। মার্ডার করছত তো করছত। আর কিওর মার্ডার আর কিওর কিতা? আমারে দেখলে তুই দৌড়াস কি? তে তুমি আমারে কুদাও কিতা লাগি? কুদাইমু তো। তোর বউয়ে আমারে কইলো কিতা? কিওর মার্ডার আর কিওর কিতা? স্যার, ও ভাই, আমার লগে আও, দেখি যাও জিনিসটা, সত্য মিথ্যা। তাহলে দৌড় দিবে নি? না, না, দৌড়াইতাম না, একদম বিশ্বাস করি আও। আমি কুনু মার্ডার উডার কিচ্ছু না, তুমি আমার লগে আও, তাও দেখো, আইয়াও। দেখাইতে দেখাইলা না, ও দেখইন স্যার, ও দেখইন। ও আমার বউয়ে যে কইছে, আমি মানুষ কাটিয়া কল্লা আনিয়া থুই রাখছি, ইতা একারে হুদ্দা জিনিস, আমার বউরে পরীক্ষা করতাম করি, ওই দেখো, ওই কালা টুপি, ওই ভিতরে ওই দেখো গামছা, দুই গুজা হারাইয়া। যে আমার বেটিরে পরীক্ষা করবার লাগি আমি ইতা করছি। ধুর, আমার বাবায় যে কইলা, আমার এই মরবার সময় কইয়া গেলা, "বাবারে, বউরে কুনুদিন মর্ম কথা কইও না, আর বাড়ির পথর মাঝে বড়ই গাছ লাগাইও না, আর পুলিশর লগে বন্ধু আলা করিও না।" তে একটা একটা করি তিনোটা জিনিসও দেখছি আমি, তিনোটাও ফলি গেছে গি। কইলা বড়ই গাছ রইয়া থইলাম, তুমি আমার কুদে লইয়া গেলায়, বড়ই গাছর তলে গিয়া হাল হামাইয়া উল্টিয়া পড়িয়া আমি জব্দ অইলাম। তুমার লাগি করলাম বন্ধু আলা, অত জানার লাগা তুমি আমার বন্ধু। আর কেইসর মাত হুনিয়াও তুমি আমার বেটির মাত হুনিয়া আমারে জিগাইলায় না কিচ্ছু না, আমারে গল্লা লইয়া আইয়া কুদে লইয়া গেলায় গিয়া আরো রেরু ফুলাইয়া মাতিলায়। তুমি তো হঠাৎ চোখ মিজি লিছো দেখলাম। এরপরে অইলো আমার বউর কথা। বউরে আইয়া কইলাম আমি, হাছায় মিছায় আমি মানুষ এগুর কল্লা কাটিছি, আমি মানুষ কাটরা বেটা নি, আমার মুখেদি চাইলে তুমি বুঝারায় না নি। আর বেটিও হাছাও মনো করি তুরা দরবার করলাম তাইর লাগি, আর তুমার গেছে ফট করি ফোন করি লাগাই দিছে। এই বেটিটায় নষ্ট করছে আমার মানে। তিনোটা জিনিস দেখলাম আমি পুরা সঠিক, আমার বাবায় যেলা যেলা কইয়া দিছলা, পুরা বাস্তব জিনিস বলিয়া গেছে। আমি পরীক্ষা করতা করিয়া এই কামটা করছি। এর লাগি মানুষে কইতা, জ্ঞানী মানুষে বলে, মা বাবার কথা শুনিও, ময় মুরব্বি অকলর কথা শুনিও, শুনলে মঙ্গল অইবো, বুঝছো নি? ও তার লাগিয়া জিনিসটা পরীক্ষা করছি, আসলে ঘটনা সত্যও। তারার ময় মুরব্বির কথা হুনিয়া চললে ভালা অইবো, মঙ্গল অইবো, কুনুদিন তারার কথা ফালাইতে না। তো ঠিক আছে, আমি আর যাইরাম।